การครับปู่ นมัสการครับปู่ เด็กแนว เด็กแนว จะเด็กแนว เป็นจังไดน้อปู่ กลางโค้งแล้วปู่ มาฮอดช่วงกลางแล้วครับตอนนี้ ต้นกลางยังอยู่ช่วงต้นคือเก่าอะนะ ยังอยู่ช่วง อ๋อ ยังอยู่ช่วงต้นคือเก่าติ ยังคงเดิม ครับ ล่าง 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 ชุดนี้นี่เขาดี ครับ เดินต่อเนื่อง 39 งวด ครับผม ชุดนี้ 39 งวดต่อเนื่อง แม่น ชุดที่เฮาเอาลงงวดก่อนนั่น มันเป็นงวดที่ 41 มันเป็นงวดที่ 41 นะ งวดที่ 41 แต่ว่าเฮาคัดเน้นอยู่ มี 03 มี 86 68 อยู่ 46 เนี่ย แต่ว่าเฮาคัดเอาแต่ส่ำนี่ ครับ 04 14 24 แล้วก็ 64 ครับ เฮาเด่น เด่น 6 เนาะ 6 มันมา 10 ล่างบน เฮาก็เลยคัด แต่ว่าตัวนี้มันก็มีอยู่ดอก มันก็เดินต่อเนื่องอยู่ งวดที่ 42 แต่ว่าเฮาบ่เอางวดที่ 42 เฮาเอาชุดใหม่ แม่นเอามา เฮาก็มาคัดเอาแต่ 6 คือเก่า เพราะว่า 6 มันมาหลัก 10 ครับ 6 มาหลัก 10 บนล่าง ล่างก็สิมี 64 บนมันก็สิมี 67 68 จังซี่ เห็นบ่ ครับ ครับผม พากันมาทายโค้งสุดท้ายเนาะ ค่ะ แม่น ได้ทายปู่ ได้ทาย แต่ว่า FC ผู้ลางคนบ่เห็น โอ้ย แอดเห็น เห็นตั้งแต่อัน 68 ว่าซั่นปู่ อัน 67 บ่เห็นว่าซั่น โอ้ย มาเงิดแท้เนาะบาดนี้ซั่นเนาะ เลยสองคู่ เงิดอยู่เด้ มันบ่ ปู่ มาบนก็มาล่างจังซี่นะ เฮาเลยเสี่ยงเอาตัว 6 หลัก 10 ค่ะ แม่นบ่ล่ะ เฮาบ่ลุ้นเอา 03 30 ดอก เพราะว่ามันหัวแต่ออกไปเนาะ ครับ ค่ะ มานี่งวดที่ 11 ถือว่าผิดเด้อสูตรนั้น เห็นบ่ ครับ ค่ะ แต่ว่าในสูตรมันมีอยู่ แต่ว่าเฮา จับมา เฮาเอาไว้ด้วยกัน ครับ ค่ะ มันเฮาเลยเอางวดที่ 40 ตัวนี้สามตัว วิ่งล่างสามตัวนี่งวดที่ 40 ค่ะ อันนี้งวดที่ 43 นี่นะ งวดที่ 43 กับสูตรมื้อใดน่ะ เฮาเอามาเครื่องเดียว ค่ะ เอาสูตรนี้มา เอาแต่สูตรนี้มา ค่ะ สูตรนั้นเฮาไว้ด้วยกันนะ เฮาเอาตัวน้อยใส่ ครับ ครับ ถึงมันสิสถิติลดลงมา 2 แต้มก็ซ่างมัน 2 งวดก็ซ่างมัน ครับ ค่ะ เอามาตัวนี้ มันสิน้อยลง ส่วน 0 วิ่ง 0 กับ 1 หน่วยล่าง ปี 64 65 ยังไม่หลุด 0 งวดก่อนมัน 6 หลัก 10 เม็ดเดียวเนาะ ค่ะ บนล่าง ค่ะ อันนี้ 0 เม็ดเดียว ล่างอย่างเดียว ครับ อ๋อ ผม นี่นะ ง่ายๆ เป็นงวดที่ 40 คือว่าวิ่ง 0 นี่เป็นเงินเลยเนาะปู่เนาะ 0 เม็ดเดียว ล่างอย่างเดียว อาจจะ ยังบ่แน่บ่นอน ค่ะ เฮาก็รอลุ้นเอา คือมันเดินต่อเนื่องมาแล้ว 39 งวดติด ค่ะ นี่ล่ะ 0 หลักหน่วยเม็ดเดียวนี่ล่ะ ค่ะ ก็ได้จับคู่ 0 มัน 1 กับ 0 แม่นบ่ 0 กับ 1 นี่ มันบ่มีในสูตรนี่ ที่แน่ๆ มันกลับกัน ค่ะ ตัวนั้นก็มาตัวหนึ่ง ตัวนี้ก็มาตัวหนึ่ง ประกบคู่กัน ค่ะ ครับผม เมื่อมันมาจังซี่ล่ะนี่ เฮาเอาหลักหน่วยมาใส่ 0 กับ 1 หลักหน่วย 1 บ่มีในสูตรเนาะ มันมาแต่ 0 เฮาก็ว่าง เอาตัวนี้ไปจับเลย ก็ 40 50 60 70 โอ้ ครับผม เป็นงวดที่ ก็แสดงว่าถ้าผู้ใดบ่มักตัวที่ปู่จับไว้ให้นี่ แม่น ก็เอาในหลัก ก็ตัวนี้ เอาไปจับเอาได้เลยแม่นบ่ปู่ 3 42 ครับ กับความ อ๋อ 24 ครับผม ล่างอย่างเดียว ไม่บน โอ้ ไม่กลับ ครับ ไม่บน เพราะว่ามัน ไม่กลับนะครับ มันประกบคู่กันแล้ว อันนี้บ่ปักหลัก ครับ ตัวนี้เด้ ไม่บนไม่กลับ ตัวนี้กลับไปกลับมาได้ที่เราตัดสิน ค่ะ ตัวที่ปู่จับให้ 40 50 60 70 นี่ก็คือไม่บนไม่กลับ แม่น ครับ ล่างอย่างเดียว ครับ แต่เลขหลักข้างบนสำหรับ 890 กับ 45 67 เนี่ย ก็คือถ้าผู้ใดมักเอาไปจับเอา แม่น ครับ เอา แต่ว่าตัวนั้นก็สิมีกลับไปกลับมา แม่น ครับ แต่ตัวที่ปู่จับให้แล้วบ่ต้องกลับ อันนี้เน้นมาให้แล้ว ครับ เพราะว่ามันอยู่ในนี่แหละ เน้นมาแล้วสี่คู่ อ๋อ ครับ เน้นสี่คู่ ปู่เพิ่นว่าครับ ค่ะ ปู่คะ คือได้ข่าวบน เลขบนเป็นจั่งใดปู่ เลขบน เลขบนบ่ทันได้คัดเน้น ค่ะ มีชุดเต็มบ่คะปู่ พอเผยๆ ชุดเต็มแหน่จักหน่อยบ่คะ ชุดเต็มมันพันยังหลายตัวอยู่ 18 คู่ ค่ะ เขาเจ้าว่าอยากเห็นชุดเต็มว่าซั่นปู่ งวดก่อนนั่น งวดก่อนมัน 24 คู่พุ้นเด้อ ค่ะ ขอชุดเต็ม แม่นบ่ ปู่ให้ได้เด้อแอดว่าซั่นปู่ ปู่งวดก่อน อย่าว่าหลายตัวเด้อ คันชุดเต็ม ค่ะ โอ้ย เห็นบ่ อ๋อ เห็นบ่ชุดเต็ม งวดก่อน ครับ ปู่เห็นอยู่ นี่ชุดเต็ม อันนี้คือหลักสิบ ค่ะ หลักสิบมันจะมี 14 65 เห็นบ่ ครับ นี่หลักหน่วยมัน ครับ มันเขาได้เน้นให้หกหลักสิบเม็ดเดียวเห็นบ่ ก็มาจับคู่เจ็ดกับแปด อันนี้มีได้ซ้ำนี่ ไม่ต้องกลับ แต่ว่าเอฟซีบ่เห็นนี่ ผมก็งงคือกันครับ เห็น เห็น คอมเมนต์ คอมเมนต์ เขาเจ้าเบิ่งบ่ทันจังซี่ เอฟซีบ่เบิ่งเลยบ่เห็น เขาเจ้าเลื่อน เขาเจ้าเลื่อนผ่านเนาะปู่ เลื่อนผ่าน เขาเจ้ามาลุ้นกับตัว แม่นๆ เขาเจ้าเห็นแต่ 68 แม่นอีหลีปู่ มาเน้นตัวหลังนำกัน ทั้งๆ ที่เขียนคู่กัน บนงวดที่ 35 ค่ะ ตัวนี้งวดที่ 35 อันนี้งวดที่ 43 42 ล่าง งวดที่ 43 หน่วยมัน ของงวดก่อนเด้ บัดนี้เราเอาตามสถิติตัวนี้คือ คันมันเข้าอีก คันมันออก 67 68 มันจะเป็นงวดที่ 35 ค่ะ มันก็ผ่านมาแล้ว งวดที่ 35 ค่ะ งวดนี้เป็นงวดที่ 30 36 แต่ว่าบ่ทันได้คัดเน้น ค่ะ ชุดเต็มก็ได้ปู่ บ่แง้มจักหน่อยบ่ปู่ รอบ่ปู่ เอาชุดเต็มก็ได้ เออ เออ อันนี้ของล่าง ล่างเนาะ เอาให้ล่างไปพิจารณา พิจารณาก่อน บ่ทันได้คัดลง อัน อ๋อ บอร์ดลงหยังอยู่ ครับผม ก็อยากตรวจสอบดีๆ ด้วยกันนะ ครับ คันเอาลงไปแล้วก็เจ้าก็ลุ้นเด้ เห็นบ่ ค่ะ ครับผม คันเฮาบ่ทันได้มั่นใจ เฮาก็บ่ทันเอาลง ครับ ค่ะ อ๋อ ครับผม ชุดเต็มบนปู่ก็ว่าอยากคัดเน้นๆ ให้มั่นใจก่อนนะครับเนาะ เพราะว่ามันสิหลายโตเกินไป ครับ ปู่ว่า มันก็มีแอดมินบางกลุ่มนี่แหละก็ยังมาให้เขียนให้ ก็เลยเขียนให้ไป นั่นๆๆ เสร็จแล้ว เสร็จแล้ว 18 ตัว แต่ว่าเฮาอยากแน่ๆ เฮาก็สิคัดไปจน ค่ะ มันยังบ่สับสนเนาะ ครับผม ไปเอาเน้นๆ เนาะ ให้ปู่เอาเน้นๆ ก่อนก็ได้พี่น้องค่ะ ใจเย็นๆ บ่ทันได้ฮอดโค้งสุดท้ายดอก ค่ะ ว่าขนาดเขียนให้สองตัวยังว่าบ่เห็นนี่เนาะ ส่วนหลายตัวเฮ็ดได้เอาสิ ก็จะว่าเอาเทิงชุดเต็มเทิงตัวเน้นมันพร้อม ครับผม เฮาบ่ทันได้เน้น มันสิแน่นอนกว่า ครับ อันงวดก่อนเฮากันว่ารอบโค้งสุดท้ายเฮากันประมาณสามสี่มื้อก่อนหยุดเรียก ค่ะ เนาะ ค่ะ งวดมันหลายๆ มื้อเด้ ค่ะ ผู้ลางคนเอาไปแล้วก็ว่าทันได้ปล่อย หรือปล่อยมื้อสุดท้ายจังซี่นะ ค่ะ อ๋อ ครับ อันนี้คือชุดเต็มมัน แม่นปู่ งวดก่อนมันสิเป็น 24 คู่ได้นี่ 4 6 24 เห็นบ่ ครับ งวดนี้มันสิเป็น 18 3 6 18 ตัวหลักสิบมันนี่นะ แสดงว่าหลักสิบปู่คัด แต่ว่าอันนี้มันจะเพิ่มคีย์ของมัน ครับ มันจะได้หกชุด แต่ว่าหลักสิบมันบางงวดมันก็จะได้ตัวเดียว บางงวดมันได้สอง ได้สาม ได้สี่ อ๋อ งวดที่ผ่านมาได้สี่ เห็นไหม ครับ หลักสิบนี่ แต่ละงวดสิได้บ่ซ้ำกัน มันจะได้บ่ซ้ำกัน มันจะเป็นเลขซ้ำจังซี่นะ ค่ะ มันเป็นเลขซ้ำตัวใด มันจะเป็นเลขตัวมันแฮง ค่ะ นั่นล่ะ มันจะเป็นแบบนั้น งวดนี้มันจะได้หน่อยกว่างวดที่ผ่านมา ครับ แต่ว่าตัวเน้นอาจจะได้หลายกว่าหรือจะได้หน่อย เฮาเถอะเบิ่งตามนั้น ครับ อ๋อ ครับผม มันจะเป็นตัวชุดใหญ่ แล้วก็ตัวเน้น อ๋อ ผมว่ามาตัวเน้นเฮาก็จับเอานั่น ครับ แม่นอยู่ปู่ ปู่ก็ว่า มันจะเป็นลักษณะนั้น เฮาบ่ทันได้ขึ้นสกอร์บอร์ดอีหยังอยู่ ค่ะ อันนั้นก็ยังมันลอยเขียนเอาซื่อดอก ว่า โอ้ จังซี่ล่ะปู่ เอฟซีก็เลยอยากเห็นบัดนี้ปู่ค่ะ เออ ว่า เอา อยากเห็นชุดเต็มนำปู่เด้ ว่าซั่นว่า เฮาบ่ทันได้เขียนนะ ค่ะ กำลังเคลียร์พื้นที่มันอยู่ ได้ข่าวว่าใจบุญฝันเกี่ยวปู่วางใดเกาะเมื่อคืนนี่ แม่น เว้าสู่ปู่ฟังแหน่ เว้าสู่ปู่ฟังแหน่ ฝันว่าจังได๋ ฝันว่าปู่ไปเขียนใส่มือให้ว่าซั่นค่ะ ว่าเลขล่างเปลี่ยน 55 กับ 56 เด้อ อาจจะ อาจจะ ปู่ไปบอกในฝันเด้ เออ บอกว่าลูก เพิ่นว่าอันที่แรกบ่ได้ว่าสิมานำเด้ปู่ เอาไปมาฝันแม่นแท้เพิ่นว่า ฝันแล้วได้มาหาปู่พร้อมว่าซั่น เลขปู่สิเข้า เออ อาจจะ อาจจะ เดี๋ยวเป็น 55 กับ 56 ตัวสิบอก แต่ว่าเลขล่างมันเดินยาวกว่าเลขบนเด้ ค่ะ เห็นบ่ล่ะ ครับผม เลขบนมันสิเป็นงวดที่ 36 ครับ แต่ว่าส่วนเลขล่างนี่เป็นงวดที่ 40 ครับผม เขาเลยเอาตัวที่มันเน้นๆ ได้ก่อนนี่เอาไปเบิ่ง แล้วก็จะพิจารณา ถ้าบ่มักตัวเขาจับ ก็จับเทิงๆ เอา แม่นนะปู่ จับเทิงๆ เอานะปู่ ประกบคู่กับตัวนี้ ตัวนี้ ชอบตัวไหนก็จับเลยจักใบสองใบนะปู่เนาะ ล่างอย่างเดียว ล่างอย่างเดียว แต่ว่าตัวคัดเน้นนั่นไม่ต้องกลับ ค่ะ สี่คู่ ล่างอย่างเดียวไม่ต้องกลับ พิจารณารถเดินดีดี เดินดี ยังไม่สะดุด ค่ะ งวดนี้ก็จะสะดุด ค่ะ มั่นใจซื้อ มั่นใจซื้อน้อยล้านได้น้อยล้าน ซื้อหลายล้านได้หลายล้าน แม่นบ่ปู่ ซื้อ 6 ล้านก็ได้ 6 ล้านนะ สาธุ บ่ให้ก็ไปเอาล้านที่เจ็ด ค่ะ สาธุค่ะปู่ค่ะ ค่ะ ปู่คะ ก็สิรบกวนปู่ เพราะว่าปู่สิติดภารกิจไปต่อเด้อค่ะพี่น้องค่ะ ค่ะ ขอบคุณหลายๆ ค่ะปู่ค่ะ ขอบคุณครับ สาธุค่ะ ค่ะเนาะค่ะพี่น้อง เอฟซีก็แคปหน้าจอไว้เด้อค่ะ เอาค่ะพี่น้องก็แคปหน้าจอไว้เด้อค่ะ มีทั้งล่างทั้งบนชุดเต็มเนาะค่ะ พี่น้องก็แคปหน้าจอไว้เด้อค่ะ เอาไว้พิจารณาเบิ่งเนาะค่ะ มักก็จัด ขัดก็ผ่านเนาะค่ะ ปู่ก็ให้เป็นแนวทาง แอดก็เป็นผู้นำเสนอเนาะค่ะพี่น้อง ปู่ก็เน้นล่างเนาะค่ะ ว่าศูนย์นี่มาแรงคักเนาะค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่งเด้อค่ะ พี่น้อง เอฟซีท่านใดเข้ามาแล้ว ก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ได้พลาดคลิปเด็ดๆ จากทางช่องคองพารวยเนาะค่ะ ก็ขอขอบคุณพี่น้องเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังใจให้ทางช่องเนาะค่ะ แอดก็สิหาคลิปเด็ดๆ ดีๆ มาฝากตอนพี่น้องเอฟซีเนาะค่ะ ท้ายนี้ก็ขอให้พี่น้องเอฟซีร่ำๆ รวยๆ กันทุกคนเนาะค่ะ เฮงๆ ปังๆ กับสำหรับคลิปนี้ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ สวัสดีค่ะ